สวัสดีอีกรอบเด้อพี่น้อง กำลังสิเฮ็ดน้ำต้นตาล ซื้อหมูนำอ้ายแขกพี่น้อง ก็เลยสิมาเฮ็ดอยู่เฮ็ดกินกันเนาะพี่น้องเนาะ ครับ สวัสดีจ้าพี่น้อง ซื้อกระด้ง อุดหนุนหมูอ้ายแขก อุดหนุนหมูอ้ายแขกพี่น้อง ก็เลยมาเฮ็ดกินนำกัน พี่ฝากมาในวันนี้นะจ๊ะ ที่แรกเพิ่นว่าจะซื้ออะไรก็ได้ ซื้อตำซื้อเติมอะไรก็ขอบคุณพี่ๆ ขอบคุณหลายๆ เด้อ ก็เลยอุดหนุนหมูอ้ายแขก เพิ่นขายบ่เบิดจ้า ขอบคุณหลายๆ เด้ออ้ายเด้อ เราจะมีทั้งทอด ทั้งน้ำตก ตอนไหนก็มีนะ รถมาบางกี้เขาบ่มีหมากหุ่งแม่นบ่ ไม่มี ไม่มี หมากหุ่ง หมากหุ่ง แต่ตอนใหญ่ก็มีแล้วนะ บ่มีแล้วแหละ ข้อยก็อยากกินหมากหุ่งแล้ว ไปหาซื้อปะ อยู่แถวนี่ มีอยู่ ก็จะไปซื้อได้ไหมยายนี่ปะ กำลังอยู่ เอามาตำ ข้อยก็อยากกินอยู่เลย ตำแล้วก็ทอดกระดูกหมูนี่ ทอดหนังหมูนี่ มีเงินอยู่ ได้เงินอยู่ ทำน้ำตกใช่ไหม ย่างเฮ็ดน้ำตก สิฆ่าตัวตายเลย เงินล้าน ตายหมด ขาด ได้เงินล้านตายข้างเงิน พีดสะอ่อนเนาะ ตะกี้ว่าจะมาชวนนางไปแย่เขาบ่ได้ โอ้ย ว่าสิมาชวนซุมเจ้าไปแย่ไข่มดแดงได้นี่ มันตรงบ่ อ้าว อันตอนขึ้นมาน่ะ ได้บ่ สองคนได้ ได้แล้วว่ะ ขายบ่ บ่ขายแล้วว่ะ เอาไว้กินเนาะ เออ ซุมโตบ่ได้ไปเยื้องแมงแคงบ่อาจ ซุมโตบ่ได้ไปเยื้องแมงแคงกัน อย่าลืมนะ ถ้าไปเยื้องแล้วเอาไว้ตำ คันว่าอยากได้ก็อันนั้น ไม่ได้ก็สิไปเยื้องมาไว้ นั่นแหละ อย่าเฝ้าขั่วกินนะ เปิดตำแจ่วแซ่บกิน แมงแคงหน่อยครับ แมงแคงใหญ่ครับ แมงแคงหน่อย ทอด ทอด อร่อย อร่อย แมงแคงหน่อยแซ่บ หมูเพิ่น อันนี้หมูไปหับมาบ่อ้ายแขก หรือว่าหมูเจ้าขายเอง หมู อ๋อ หมูของเจ้าเอง อันดี เจ้าน้องพ่อใหญ่ยูทูบตื่น โลละ 70 80 บาท ถ้าได้ส่ำนั้นนะเนาะ พื้นแล้ว น้ำเมายกคอคันนี้พี่น้อง โอ้โห มาเมาให้ข่อยนะ มาเมาให้แน่ เขาหาโตผู้ได้อ้ายแขก รอเขามาเอาอยู่เดี๋ยวนี้นะ ไปบ่ายเงิน 200,000 อยู่บ่จัก ถึงเจ้าก็ 200,000 บาท 200,000 หยัง เขาว่าโล 30 31 เอง อีแตนว่าของกูน่ะได้โลละ 30 นะครับ ว่าหมูกูกินได้ โอ้ย จะแม่นที่มึงเนาะวะ ก็เลยว่านะ เจ้า สแตน เต้นมันนะ ตะกี้นั่นดึกดื่นนั่นก้มกินกันเองเด็กน้อย อันนี้นะ เออ สังคมบ้านเฮา ต้ม สังคมบ้านเฮา ซ้ำนี่แหละเพื่อนใหญ่ขึ้นมาตับไตบ่ได้ยัง เป็นซ้ำหอดใหญ่นั่นติ ซ้ำหมู่เฮาเจ้าของยังขาย สิมาหมักพี่น้อง สิมาหมัก ยายบางทีเราก็ใส่ อันนี้เราทอดเอา หมักแล้วก็ทอด แล้วสิ แม่เสี่ยวแหละไปคัดควงเด็กน้อย บ่ ลูกหลานข่อยสิชื่อดอก ข่อยยังเว้าญาติๆ เออ กันแม่น หลานยายคนไหนอันนี้ ยายเพนน้องสาวแม่ข่อยยังผู้เดียวนั่น แม่ตาจอน เออ บ้านน้อยนั่นเฮ้ย ไปแล้วถ้าตายมาแล้วเหลือแต่ลาวนั่นแล้ว แม่นแล้ว เฮาผู้ซื้อเฮาก็ซื้อมั่วซั่วบ่ได้เนาะ เออ นั่นแหละ ว่า บ่เฮ้ย เขาบ่ได้ พี่น้องมึงน่ะก็อันพ่อเฒ่าผู้แดงก็แม่นบ่ แม่น่ะ เออ น้องไส้ร้อยพ่อกูแม่กู เออ เออ แต่ปลาแดกทอด แล้วผู้ใด อันนี้เราก็จะลาบ ไม่ ตาตู้ ตาผู้ดม แต่ว่า ตาทองกลม ตาสมพงษ์ หอมอันนี้เฮาบอก หอมไหน หอมบัวก็มี หอมบัวก็มี อันนี้ลาบ อันนี้ทอด แต่ตู้ไล่ๆนี่นะ เออ ส่วนอันนี้สิตำ แห้งเนาะ สังเกต มาจ้าพี่น้อง ใบไม้ก็งาม เลียวเพิ่นสิทอดซี่โครงใช่ไหม ทอดหมูตายห่า ทอดหมูตายห่าแข็งด้วย แล้วมันพื้นกับแค่เราขายเบิดเบิด ขาหมูบ่ตายห่านี่ แล้วก็บอกขาดอก แต่ซ้ำแมงสร้างอันนี้มันอยากมีเนาะ บ่มีแมงสร้างนะ บ่มี ทีแรกนี่หลายๆ เลย แมงสร้าง แมงสร้าง ไอ้แขกนะมันมีคลองค่ะพี่ เขาบอกว่าไม่ได้จะปล่อยวางมีคลอง อันนี้แหละ นายยังไม่กระเบิดที่เหมือนกันน่ะ เออ ปากแล้วนะ แล้วเว้าหยังน่ะเป็น ปากศักดิ์สิทธิ์เว้ย ปากน่ะปากศักดิ์สิทธิ์อันนี้แหละ กระเบื้องเล่นไข่มันเล่ลี่ใส่เบิ้งว่าลี่มันกาน ก้านจะได้เฮ้ยได้นะ การหักการประมาณ ใช้เบิ่งลายมือเจ้าแน่ โอ้ เป็นหมอดูอยู่บ่ นี่จ้าพี่น้องจ้า นี่เฮาสิทอดเอาซองหม้อเนาะพี่น้อง เพราะว่าหม้อเฮาบ่ใหญ่เนาะ ตัดต่อว่าเป็นระยะ โอ้ เฮ้ย อันนี้ สวัสดีจ้า อันคนมีของมันอยู่ในเนี้ยสามารถได้หลุดๆ กัน อีกแหละ คนมีของน่ะ ตักไว้แน่ จักปีกว่าสิได้รถใหญ่ เอ้า เว้าเบิ่ง ปีนี้เขาเจ้าซื้อเจ้าก็ได้โลด บ่แม่นเด้อ คันเว้าเรื่องนี้ เงินในถุงเจ้าบ่ทันมี เจ้าบ่อยากจกจักเทื่อนะ เจ้าสิได้จังได๋ เนาะเฮ้ย เจ้าก็ได้มื้อนี้โลดนั่น แม่นบ่ได้บ่ปีนี้ ขายหยังเนาะ บาดนี้เนาะ น้ำตาลบ่ ขายน้ำตาลก่อน น้ำตาลก็ กูคือจะมาเป็นหวัดแต่เดี๋ยวขายเนี่ยเป็นหวัดแต่เดี๋ยวพ่อใหญ่เอ้ย ข่อยมักแต่ว่าบ่แม่นน้ำตาลบ้านโพน ช่วงนี้มีแต่คนเป็นไข้เป็นไอ น้ำตาลบ่ น้ำกกตาล เพราะวันโพนนั่นมันบ่แม่นของกินแนวนี้ คันน้ำอ้อยแล้วเขาบ่อยากได้น้ำตาล เขาอยาก น้ำตาลคือบ่มีอัน เขาคือบ่ซานอันทงน้อยน่ะใส่น้ำจังน่ารัก ว่า 20 บาท แต่เก่าคือจังเขาเอาเพื่อ เอาจกมาให้เฮาหน่อย ได้จ้ะนะ จกมาเนี่ยสอง บ้านนครติ้ว โอ้ บ้านพลา บ้านนครติ้ว บ้านเวิร์นคูน จะไปอยู่บ้านพูน เออ อันนี้อยู่ บ่ละ เอาน้ำมาให้เขา ว่าแล้วมึงน่ะมีคอกูจักแล้วอยู่เนี่ย เอาอันหนึ่งอะ บ่แต่เก่า ค่อยน่ะกินกับข้าวกันแล้วเด้อจ้า เออ ค่อยนั้นแล้ว บ่แต่เก่า เขาจะเอาสอง จะเอาหนึ่งอะ จ้า น้ำตาลสดอยู่บ่ บ่แม่น เขาบ่สดของกลาง บ่ถูกตรงโลด ก็มีผสมน้ำแน่ น้ำตาลอ้อยบ้านเฮา ถ้าบ้านโพนนี่มันสิเป็นของเทียมอีหลี บ่ ของเทียม ของบ้านโพนของ บ้านแท้ เจซีว่าจันเป็นหวัด เอาสองทง บ้านโพนน่ะของแท้แล้วค่ะ อยู่โคกไม่ตาลนี่น้ำตาลอ้อย นี่ข่อยเบิ่งคักแล้วน้ำตาลอยู่ป่าอ้อย จ่ายเงินกันเด้อ บ่แม่นน้ำตาลสดบ่ บ่ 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 ของกลาง ไอ้ตุ้ยตุ้ยรีวิวมันก้อนหนึ่งแซ่บบ่ ส้มคำหนึ่งนะ มันก็ส้มคำหนึ่งนะ ย่างต่อเลยหัวหน้า เด้นะมาหาได้แล้ว น้ำตาลผสมเทียม มันของหอม บ่แม่นน้ำตาลสดพี่น้อง มันสิ ใส่ต่ำเลย บอกมันสิออกสีอะไรคะน้ำตาลไอ้ บ่เฮ้ย คันของแท้นี่มันแดงหอม น้ำตาลอ้อยบ้านเฮา อันนี้น้ำตาลไปตัดอยู่ปลาอ้อย พี่น้อง โอเคบ่ ทอดกรอบๆ จักหน่อยพี่น้อง แซ่บ แล้วก็กินเบิ่งกับอู้กับพวกมาตานนะ หอมแห้ง แล้วก็มีคองคือกันกับมึง หวานแห้งบ่ หวานเท่ากินไรกับแหบคอ บ่แม่นน้ำตาลกกตาล อันนี้น้ำตาลอยู่ปลาอ้อย ข่อยไปตัดโลดมาแล้วเนี่ย ไปเรื่อย เจ้าอย่าว่าเรามีของเราไปหลอกขายนี่บ่เบิดคือไอ้แขกดอก เบิดซุมื้อนะ ไข่มดแดง คือมื้อได้ขอมา เดี๋ยววันไข่มดแดงมาขาย มื้อนั้นขอเมื่อลงบ้านตี้ของพระครูกัน เขาว่าหม้อนี่มันก้อนใหญ่เนี่ย คือบ่หาไข่มดแดงมาขายแน่ หาไข่มดแดงมาขายแน่ อันนี้ขอไปเอาแบบว่าเขาจะต้มนี่เฮ็ดดีๆ กระป๋อมได้บ่มีบ่ ฮะ อยากกินก้อยกระป๋อม โอ้ย เอาขอบใจก่อนก้อยกระป๋อม เอามาขายนั่นแหละ เออ มัน ที่มาขวดได้ยังมาก้อยอันนี้ แขกเฮ็ดสู่ซึ่งเจ้าน่ะแซ่บว่ะ ที่เฮ็ดนะคักอันนี้จนข่อยกระยำ ข้าวมันมีแต่ก้อยแจ่วแล้วจ้ำกินนะ กินแล้วบ่อยาก ข่อยน่ะบ่เคยจะทาดัง ข่อยว่าไปแล้วว่าได้กินมันงาม มากก้อย บ่เคยอันนี้ก็ แต่คือกันก็ไม่ขนุนไง จังบ่ได้ลองเบิ่ง เอาแมงขี้ไห่มาก้อยปะรอบนี้ มันบ่มีแล้วที่บ่เชียร์มันเบิดเลยเนี่ยค่ะ มันบ่ทันกิน เออ ไม่ขี้ไห่นะ เฮาอยากกินจุดจี่แห้งอันนี้นะ ปีกมันลายมันซับแขวนี่ แม่นบ่ มันบ่ได้อัน มันโตน้อยนั่นเด้ มันบ่คือแมงขนุน แขวลายมันออกมามันกันมือตามาเบิ่ง มันมีแก้ว เออ มันฟูขึ้นมาเบิ่งดูลีลอดู เฮาอยากกินจุดจี่แห้ง ตอนนี้มันบ่มีขัวจุดจี่ แม่ก็ไปก้าน มื้อนั้นก็ไปก้านแล้วเขาลงมาปั๊บจะบ่มาแล้วก็กินเบิด มันขี่มันน่ะ แม่นบ่ มันคือขี่ก่อน นั่นน่ะ แล้วมันขี่ควายไปว่ามัน เออ นี่เลย มัน เคยกินแต่น้อย แล้วมันมัก อันเนี้ย แกง เคยกินแล้วมันบ่กิน แกงใส่ บ่ แต่ยังน้อยกับพ่อแม่ก็บ่ได้ป้อน บ่ได้ แกงใส่หน่อไม้แห้งแซ่บจุดจี่นั่น แม่นบ่ เคยกินแต่ยังน้อยก็กินอยู่หักมื้อ แมงกุดจี่ รู้จักว่าเป็นคนว่ารู้จักว่ากระป๋อมนี่บ่กินเด้อ บ่กินเด้อกระป๋อมนี่ วันนี้น่ะก็แกงข้อยแต่บ่เคยกิน มันเอาอย่างนั้น เอาข้องมาแน่ ไม่ข้องอยู่ผู้แห้ง ไปแม่นุ่น เอาแม่นุ่น ไปเอาให้เราแน่ ได้จัก หาจอย ได้จักห้าโต มึงก็ได้เงินน่ะ ได้นุ่น เราอยากได้ มื้อนาซีก้อยนั่นเลิกบักลายกูมันไม่เชื่อทงผ้าเหมือนมึงเชื่อ โอ้ยเวลาก็ได้เนาะ เหลือดี เจ้าบ่ลงมามื้อน่ะ เฮ้ย แซ่บอีหลีได้มื้อน่ะ ซุมข่อยก้อย แต่ว่าอิ่มก่อน ตอนน้อย เฮ็ดตอนใหญ่บ่ ตอนน้อยยาวอ่อน เฮ็ดเส้นหลวงพระบางน่ะแม่เสี่ยว บางทีเขาก้อยขายในตลาดน่ะก็บ่อยากแซ่บได้กระป๋อมนะขนาด ก็โอ้ยเพื่อ ให้หมักนุ่นนั่น มันเปิดเพลงให้ม่วน เฮ้ย จ่างเด้อทอดหมูนี่ รสดีใช่เยอะ เอา นัวจังแล้วพอดีบ่จัง จางบ่ ยันเจ้าผู้ว่านาข่อยเปิดท้องแห้งแล้วได้เลยขั้นแกงกัน ได้บ่ล่ะตอนนี้ ของอาหารบ่อาร์ต โอ้ยเอาแล้ว ซิมดู มันเป็นจางหรือเค็ม น้องไอ้ก้อนมาเด้ น้องก้อนมาสั่น น้องนี่จ้ะ นี่มีผักลบเรื่องมูลาดกิน เนาะ ของเขาใกล้มันแห้งเต้กันตายอยู่ตอนเราไปให้มูลเนาะจบกัน เขาว่าจาง เต้กันนานแห้งกันเลยเอามาตีเนี่ยได้เลย จางเหรอ โอ้ย มื้อเช้านี่กูเอาน้ำฮ้อนไปลวกหน้าให้อยู่ นั่งมักจางโพด เอาค้างไว้ในหั่น ไก่ฉีกไปเผา บ่ตัวน้อยนะเฮ้ย มันเก่งนะ เบิดมื้อเบิดเว็น คนหาเงินจังมันสิหาเงินอยู่ไสมาซื้อเนาะ ชั้นสูงอันนี้ตลาดนี่หลายชั้น มีฮอดปลาดุก เอาอีหยัง ย่านปลาดุกบ่ ถ้าผู้เห็นหน้าแซงเลยเนาะ เพื่อแล้วอีกหน้าปี โอ้ย บ่ได้พักบ่ได้ผ่อนครับ ผู้เฮ็ดปีละเทื่อก็ยังเมื่อย อยู่ หำมันกินหำมันจะเหลือหน่อยหนึ่งเฮ้ย มีโหดที่กล้า แต่ที่กล้าตัวบัญญัติยั่วตัวกับคันแล้วว่า ไก่กินไก่ได้บ่ อันนี้จะลาบจ้ะ คันยุงกิน คันยุงกิน ตุ้ยไปเอาผักหอมบัวมึงมาเด้อ ตอนนั้นพวก ลาบเลยเฮ้ย ขา มึงไปใกล้เด้อ เอาขึ้นเทิงพี่นะ เออ นั่นแหละพี่จ้าตอนนั้นเป็นอะไรที่ให้ข้าวมันข้าวต่อ แฮงกับครัวในเฮือนข่อยก็อยู่แต่กับพื้น ในเวลาเฮ็ดกับข้าวถ่ายคลิปแล้วก็ โอ้ย พี่น้องเอ้ย ข่อยก็อยากหาแนวมาวางมาเฮ็ดอันนั้นอยู่ มันหักแคบ ตามภาษาบ้านๆเฮานี่แหละ แม่นพี่เขาเบิดอีกบ่เฮ้ย ติดตุ้ย แหม บ่ มาสิขวดนะ ขวดให้ก่อนเบิ่ง แต่มันเพื่อนย่าน่ะมันจะขาย อันนี้มีตำด้วยจ้า ตำมะกอกเอาละกันนะ ส่วน ใส่สตอเลย ส่วนพี่เพิ่นว่าให้ซื้อของมาตำ ขอเอาจ้ะพี่ สิซื้อคืออุดหนุนหมู ไอ้แขก อยากกินตำกุ้งสด เอามาทอดแล้วก็มาลาบแล้วก็ใส่ตู้ไว้กิน ก็รู้สึกหิวข้าวแน่เลยได้สิน้อย มื้อเช้านี้ เฮากินข้าวหรือเปล่า ขณะนี้เวลา มื้อเช้าเฮากินแต่ข้าวปุ้นเนาะ 12:28 มันไปเซอร์ บ่ได้เอิ้นเรามาบ่ มันไปส่งหินบ่เจ้าบ่เห็น คันบ่ บ๊ายบาย มีแต่สิซื้อให้ บ๊ายบาย แรงๆ ให้มันรับแทนลูกมันก็ได้ ออกในเม็ดดำในครกเลย แจ้งเตือนบ่ แจ้งเตือนหยัง อันเมสเซจเจอร์นี่ นั่นแหละ ฉันว่าเอามันคือบ่รับ ข้าตำไม่ได้ อยากอยู่ได้มื้อนี้ หัวใจขอสารภาพ กดโทรศัพท์ โทรหากันกินตำอีหยัง ตำบักหุ่งเด้อมื้อนี้ มาแล้ว มาทอดมาแม่กินตำหมูกินลาบหมูไอ้ชี้กับลาบหมูนี่ มีเงินเฮ้อพร้อม เอาเงินเลย ได้เงินพร้อม ว้ายค่ะ พวกเอาก็เอาเฮ้อกันตัวมีได้กันเราเฮ้อเนี่ยจังเอาเฮ้อเอา เออ แม่นพวกเจ้าไม่เดียว หมากำลังต ำ ค่ะ ได้เมย์ช่วย โอ้ย มันสิแซ่บนะเมย์บักกะทินนี่แหละ หอมแก้มบาทหนึ่งเด้อ หอมก่อนบาทหนึ่ง หอมก่อนบาทหนึ่ง นี่กะลาหมูยั่วๆจ้ะ ใส่กระโตกนะ เออ หยุดหยุด บ่วงพุ่น ห่วย ต่อหน้าประชาชีสิ ห่วย หลายเทื่อเลยได้ หมอนี่ ค่อยมันคือเอาโลดจะลาดลง กันเอง เดี๋ยวก็มีแต่โอ้ยแหละเอ้ย เดี๋ยวไปเดี๋ยวมาให้มัน น่ะ ว่าแล้ว มันต้องบ่พอปลาแดก แซ่บคัก มันแซ่บคักอยู่ มันหักต้องได้ตื่มปลาแดก มันเป็นอะไรบ่เข้าใจ แซ่บแล้วเฮ้ย แซ่บแล้วเฮ้ย เอาปลาแดกตื่มหน่อยหนึ่ง เพราะว่า แต่แกงน้ำใบอยู่บ้าน สุดเทื่อ ฮะ อัดคือแคบ บัวแบบนี้บ่อัด บ่บ่วิดบ่ มันบ่วิด อันนั้นนี่เลยเฮ้ย นั่งรถ ฉันสิ ผมน้อยเหรอ นู่นฝากขึ้นเสี่ยวมาลาด ตกเสื้อผ้าเขาสะบัดหม้อให้บ่ได้คุ้มเด้อ หั่นก็มันอยากตกใส่หน้าผากมันเท่าใดเทื่อ แล้วยามมาลามันก็จนบ่อยากโยนแล้วกูมือ นอนมันสิ อันดับ อันสากกะเบือตกใส่หน้าผากก็ได้ผัวซะ ยิงแค่ตายย้อนโยนขว้างสาก มา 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 พี่น้องเอ้ย กินข้าวนำเดียวกันซะก่อนจ้ะ ต้องอุ่นนอนอันนี้ บ่ บ่อุ่นเอง เอามาโลด อ๋อ ของกิน เอา ของกินอะเยอะแยะ มา มา นู่นนี่ มาไอ้แขก เข้ามา เข้ามา เข้า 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 มา หิวข้าวด้วยมื้อนี้นะ มันอยากจ่าย สำเบิ่งกันพี่น้อง ไปด้วยนะมันนี่ กินโลด รวยด้วย แซ่บๆ อ่ะ หยิบมา ทั้งว่ามันกว้างหน่อยๆ นึง ไปติดตามคลิปทางช่องตุ้ยตุ้ยอาร์ตี้ต่อกันแล้วกันพี่น้อง ติดตามคลิปหน้าทางช่องเจสซี่ลีโอต่อนะคะ